ތީ ހަމަ ވަރަށް ރަނގަޅު ވާހަކައެއް. އަސްލުގަ މި ގޮތްދޫނުކޮށް އެއްކަލަ އަނެއްމީހާގެ ކިބައިން ބަދަލު ހިފަން އޭނާ ތިމަންނަ މިހެން ހެދިއްޔޭ، އޭނާޔަށް މިހެން ވިއްޔޭ، އެހެން ވިއްޔޭ. އެކަމުގެ ސަބަބުން އެ ކުރާ ކަންތައް އައިސް އެމީހާގެ އަމިއްލަ ގައިގައި ލައްވާލަނީ. ބަލަ، އެމީހާގެ ދަރިންނަށް ނިކަމެތި ގޮތްވީމަ ކާކަށްތޯ އޭގަ އާޚިރުގަ ދެރަ އޮތީ؟ އެހެމަ އަނެކާޔަށް ދެރަ ދިނުން. މިހާރު ވިސްނަންވީ ކަމަކީ، މިސާލަކަށް އާއިލާ ރޫޅުނީ، އެމީހަކު ކުރި ކަމެއް އެމީހަކަށް އޮންނާނެ. މިސާލަކަށް ބަލަމާ ހިނގާ އަނެކަކު ހަމަ މި އަނިޔާވެރި ވިއްޔޯ، އަނިޔާ ދިނިއްޔޯ، ކޮންމެހެން އަނިޔާ ވިޔެ ނުވަތަ ދެރަގޮތެއް ހެދުމުގެ ބަދަލުގަ ބަދަލު ހިފަން އުޅުން. އެއީ އޭގެ ޒާތުގަ އެއްކަމެއް ނޫން. ދެން މިސާލަކަށް ގާނޫނީ ގޮތުން ނުވަތަ އެއްކަމެއް ވެއްޖިޔާ ޝަރީއަތު މެދުވެރިކޮށްވެސް އެކަމެއް ކުރެވޭނެ. އެއީ މައްސަލައެއް ނޫން. އެކަމަކު މިސާލަކަށް ބަދަލު ހިފުމުގެ ގޮތުންނޭ ކިޔާގެން އޭނާގެ އެ ދެމަފިރިންގެ ދަރިންނަށް ގެއްލުންވާ ގޮތްގޮތަށް ކަންކަން ކުރުން. އެއީ ބަދަލު ހިފުމެއް ނޫން، އެއީ އަމިއްލަ ނަފްސަށް އަނިޔާ ދިނުން އެއީ. އިނގޭތޯ؟ އެއީ ތިމާގެ ދަރިންނަށްވާ ގެއްލުމަކީ އަސްލު ތިމާޔަށްވާ ގެއްލުން. އެހެމަ އެކަން އަބަދުވެސް ހަނދާން ކުރަންޖެހޭނެ. އެހެމަ އެ ކުދިންނަކީ މި ދެމީހުން ވަކިވެގެން ދިޔަސް ލޯތްބާ ކުލުނާ އަޅާލުމާ އެހީތެރިކަން ބޭނުންވާ ކުދިން. އެހެމަ އެ ކުދިންނަށް އަދި ދެމީހުން ވަކިވެގެން ލިބުނު ހިތާމައިގެ ތެރެއަށް އިތުރަށް އެކުދިންނަށް އަދިވެސް އެހެން ވައްތަރު ވައްތަރުގެ ހިތާމަޔާ އުނދަގޫތަކާ އެއްޗެހި ޖައްސާ އެފަދަ ކަންތައްތައް ކުރަން ހަމަ ހެޔޮ ނުވާނެ. އެހެމަ އަޅުގަނޑުމެން މި މައިންބަފައިންނަކީ ވިސްނުންތެރި، ހިކުމަތްތެރި، ބުއްދިވެރި ބަޔަކަށް އަޅުގަނޑުމެން ވާން ޖެހޭނެ. އަޅުގަނޑުމެންގެ ދަރިންނަށް ގެއްލުމެއް ވެދާނެ، ދަރިންގެ މުސްތަގުބަލަށް ހުރަހެއް ކުރިމަތި ވެދާނެ، އެކުދިންގެ ތަރުބިއްޔަތަށް ގެއްލުމެއް ވެދާނެ އެއްވެސް ކަމެއް އަޅުގަނޑުމެން ކޮށްގެން ނުވާނެ. ދީނީ ގޮތުން ވެސް އަދި ބުއްދީގެ ހަމަތަކަށް ބަލާ އިރުވެސް އެއީ މި އެކަން ހުއްދަ ކުރެވޭނެ ކަންކަމެއް ނޫން. އެހެމަ ދަރިންނަކީ އަޅުގަނޑުމެންގެ އެންމެ ބޮޑު އިސްކަމެއް ދޭ ފަރާތުގެ ގޮތުގަ ގަބޫލު ކުރަން ޖެހޭނެ. އެހެމަ ދަރިން ތަރުބިޔަތު ކުރުން މިއޮތީ ވަރަށް ފުޅާ މާނައެއްގެ ތެރޭގަ މަންމަ ވެސް ބައްޕަ ވެސް އަދާކުރަން ޖެހޭ ޒިންމާއެއް ގޮތުގަ. ބައްޕަޔަކީ އެންމެ އިސްކޮށް މިކަމުގަ އުޅެންޖެހޭ މީހާޔަށް ވާ އިރުގަ މި ދެމީހުން ރޫޅިގެން ދިޔަ. އެހެންވީމަ އަސްލުގަ ރޫޅިގެން ނުދިއުމަށްޓަކާ ވެސް ހިފަހައްޓަން ޖެހޭނެ. އިނގޭތޯ؟ މީ ވަރަށް ވިސްނަން ޖެހޭ ކަމެއް. ވަރި ކުރުން މިއޮތީ ކާކުގެ އަތްމަތީގަ؟ ޝަރީއަތުގަ ވަރި ކުރުމުގެ ބާރު ދެއްވާފަ މިއޮތީ ފިރިމީހާޔަށް. އެހެމަ ފިރިމީހާ އެވެސް އެއީ ކުޅޭ ކުޅޭ ގޮތެއް، އެއްޗެއްގެ ގޮތުގަ ބޭނުން ކުރާ ގޮތަކަށެއް ނޫން. އެހެން އެއްވެސް ގޮތެއް ނެތި، އުޅެވޭނެ އެއްވެސް ގޮތެއް ނެތިއްޖެއްޔާ، ދެން އުޅުމަށްވުރެ، އެގޮތަށް އުޅުމަށްވުރެން ވަކިވުން އެއީ ރަނގަޅު ގޮތްކަމަށް ވާ ހާލަތުގަ ވަކިވެގެން ދިޔުމަށްޓަކާ ފިރިމީހާގެ އަތްމައްޗަށް އެކަން ދީފަ ދޫކޮށްފަ މިއޮތީ ޝަރީއަތުގަ. އެހެމަ އެއީ އޭގެ އެބިއުސް ކުރާކަށެއް ނޫން، އެއީ ވިޔާނުދާކޮށް އެ ބޭނުން ކުރާކަށެއް ނޫން. އެއީ އެހެންވީމަ، އެ ވަކިވެގެންދާ ދިޔުމުގަ ކުއްޖާޔަށް ނުވަތަ ކުދިންނަށް ތަރުބިވީ ގޮތުން ދިމާވެދާނެ އުނދަގޫ ނުރައްކާތަކުން ސަލާމަތްކުރުމަށްޓަކަޔާ، އެ ދެމީހުން މި ނަފްސާނީ ގޮތުން ދިމާވެދާނެ ކަންކަމުން ސަލާމަތްކުރުމަށްޓަކަޔާ، އެ ކަންކަމަށްޓަކާ އަސްލު އާއިލާތައް ނުރޫޅި ހިފެހެއްޓޭ ވަރަކަށް ހިފެހެއްޓޭތޯ ބެލުން. ޖެހިފައި ހުރި މައްސަލަތައް ހައްލުކޮށްގެން ކުރިއަށްދެވޭނެ ގޮތަކީ ކޮބާތޯ، އޭގެ އެއްވެސް މަގެއް އޮތްތޯ ބެލުން އެއީ ހަމަ ފިރިހެން މީހާ ނުވަތަ ކުދިންގެ ބައްޕަގެ ޒިންމާއެއް. އެހެންވީމަ، އެކަންކަން ބަލާ ދެން އެއްވެސް ގޮތެއް ނެތް ހާލަތުގަ ހުންނާނެ ހަމަ އުޅުމަށްވުރެން ވަކިވުން ރަނގަޅުވާ ހާލަތްތައްވެސް، އެ ދެފަރާތަށްވެސް އެގޮތް ރަނގަޅުވާ ކަހަލަ ހާލަތްތައްވެސް ހުންނާނެ. އެހެމަ އެކަހަލަ ދެން ހާލަތެއް އައިއްސިޔާ ވަކިވަން، އެހެން ނޫނިއްޔާ ވަކި ވުމަށްވެސް އަސްލުގަ ބާރު އެޅިގެންވާ ކަންކަމެއް ނޫން. އެކީ ހަމަ އުޅެވޭތޯ ބަލަން، މައްސަލަތައް ހައްލުކޮށްގެން ކުރިއަށް ދެވޭތޯ ބެލުން، އެ ހާލަތުގަ ވެސް އަޅުގަނޑުމެން ދަރިންނަށް ނޭދެވޭ އަސަރު ފޯރުވިޔަ ދީގެން ނުވާނެ. އެކަހަލަ އެއްވެސް ކަމެއް އަޅުގަނޑުމެންގެ ފަރާތުން ވެގެން ނުވާނެ. އެއީ ވަރަށް ބޮޑު އަމާނާތެއް ﷲ އަޅުގަނޑުމެންނާ ހަވާލު ކުރައްވާފަވާ. އެކުދިންނަށް ދެރަގޮތެއް، އެކުދިންނަށް ތަރުބަވިއްޔަތުގަ ދެރަގޮތެއް، އެކުދިންގެ މުސްތަގުބަލަށް ހިޔަންޏެއް އެޅޭ ކަހަލަ އެއްވެސް ކަމެއް އަޅުގަނޑުމެން ކޮށްގެން ނުވާނެ.